แม่ ป้าอะหยะเลย ปล่อยอีแม่กู จะลูกปลาค่อน้อยยังวะ มึง เฮ้ย มันตายยังไง สวัสดีค่ะ สวัสดีพี่น้อง เอฟซี ช่องสาวนุ้ยบ้านผือหางของปลาเด้อค่ะ ตื่นขึ้นมาหน้ากะเน่าเลยค่ะพี่น้อง หิวข้าวเพิ่นว่า ให้จะกินมาม่า กินได้เลยลูก สุกหรือยัง ลองดูสิ สวัสดีครับหรือยังเนี่ย ร้อนอะ ร้อน อ่ะ สวัสดีครับก่อน เว้ายากแน่เด้อพี่น้อง โอ้โห วันนี้มาม่าใส่ไข่แล้วก็ใส่หมูสับนะคะ ของโปรดไหม เอ้ย ตรงนี้มันรั่วนะแม่ เรื่องมากเลยเด้อค่ะ มื้อนี้สำหรับเสาร์นี้ ปัญหาหลาย ว่า มันก็ยังไม่ออกสักที มันก็เปื้อนเป็นธรรมดาลูก เพราะมันต้องจุ่มลงไป ก็ไม่เป็นไร ก็กินได้เลย อ้าว ลุย เดี๋ยววันนี้แม่จะพาไปเกี่ยวข้าว ไปไหม ที่ไหน ที่นาไง เราไปเกี่ยวข้าวแล้วก็มีปลาให้จับด้วยวันนี้ ดีไหม อย่าเหม่อลอย เอากินลูก รีบกิน เราจะได้รีบเตรียมตัวไป เดี๋ยวรถเกี่ยวรอ ตอนนี้เหรอ กินข้าวเสร็จ แล้วก็เตรียมตัวเปลี่ยนเสื้อเปลี่ยนผ้า หารองเท้าบูท แล้วเราก็ไป โอเค โอเคนะ กินให้มันเยอะๆนะ เพราะว่าเดี๋ยวมันจะหิว เป่าด้วย เออ ถ้ามันร้อนก็เป่า วันนี้จะมีปลาให้จับด้วยนะ รู้ไหม ปลาไง จับปลาข่อนด้วย แม่ไปเจออยู่เมื่อวานเนี้ย ไหน ที่นานั่นแหละ สวัสดีค่ะ สวัสดีพี่น้อง เอฟซี ช่องสาวนุ้ยบ้านผือหาของปลาค่ะ เตรียมตัวมารอเกี่ยวข้าวแล้วเด้อค่ะ ส่วนพ่อใหญ่จัดเปิด เตรียมตัวไปจับปลา ขณะนี้เวลา 7 นาฬิกากว่าๆจ้ะ ได้ยินเสียงปลาบ่พี่น้อง พี่น้องอิงลงสำรวจแล้วค่ะ ระวังเหยียบเขาเด้อ แม่สิไปเกี่ยวออกให้ก่อน มาค่ะพี่น้อง คุณยายสุเพียรกับแม่นุ้ยก็กำลังเกี่ยวข้าวให้เรา เพื่อที่จะจับปลา ปลาอยู่ไหน ทำอะไรลูก เบิ่ง สิเห็นบ่เด้อ เอาแล้ว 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 เฮ้ย มึงสภาพแต่ละคน กลับขึ้นไปเฮือนเลย ไปล้างโตอยู่เฮือนแล้วจังลงมาใหม่ไป ทีหลังก็อย่าเล่นจังซี่ ในสภาพไผ เปิด จะสั่งนี่นะ จะสั่งนี่นะ โอ้ย ตายกู โอ้ ลักลอบไปใส่นี่ มันอยู่ขั้นฝุ่นต่อไหม เออ แม่เนี่ย เติมน้ำมันก่อน น้ำมันเบิด ไปแล้ว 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 รถไว้ขนข้าว ต้องใส่รถหกล้อเด้นี่ ต้องใส่รถดำหน่อย โอ้ เขาคือสิได้หลายแฮงเนาะหน่อยเนาะ ไปแล้ว ไปแล้ว พี่น้อง เห็นปะ นี่ ปลาข่อน ส่งน้องอิงกับจัดเปิดขึ้นไปล้างโตอยู่เฮือนเด้อค่ะ เพราะว่าย่านลูกคัน เห็นปลาดุกอยู่หม่องนี้ เจ้านี่ล่ะนี่ มันสิอยู่ในกอเขาเด้อพี่น้อง พี่น้อง เอ้า หลุด นี่ อย่าคิดว่าสิบ่ได้เกี่ยวดอกพี่น้อง หลุดบ่ได้คิว ว่าแต่สิได้เกี่ยวมื้อนี้ มื้อนี้ก็สิจับปลาข่อนไปก่อน โอ้ย ถ้าได้เกี่ยวก็คือมันค่ำ ยายว่ามีปลาดุกอยู่แถวนี้ โอ้ เห็นแต่ปลาเข็ง ปลาหลายอีหลี เห็นแต่ปลาเข็งใหญ่ กะปูน้อยก็มี ปูน้อยเด็ดกัน ปูน้อยไปกินกับตำส้มแล้วเนาะ ของเขากัน อุ้ย อุ้ย นั่นน่ะ อยู่ไสล่ะ อยู่ไส เลิก เลิกแล้วว่า เขาสนได้บุล่ะ น้ำจังสีก็ได้ตัวนี่ นี่เด้นี่ มีแต่ปลาข่อโลด ตัวหนึ่งนี่ มันบื้นมาเนาะ นี่นาง นี่ หนุ่ยเห็นหม่องนี้หม่องหนึ่งแล้วหนุ่ยเอา ปุ้ย มันตายยังใหญ่ เอาไปใส่น้ำหม่องนั้นเฮาเร็ว หม่องเยอะ ขะเยอะเฮานั่น เต็มเลย นี่แม่นเบิดเลยนี่ แต่ลูกปลาข่อน้อยยังวะ สีซะเอา พี่น้อง น้ำมันสิลดละลานี่ สีซะเอาเด้อค่ะ นี่คือบวกที่ตาเรามาเฮ็ดไว้เด้อพี่น้องนี่ หาย ปลาลดดุดขี้ต้มอย่างดีเลย ปลาลดน้องกับดุดขี้ต้ม เออ ว่านั่นเอิ้นฮอว่าปลาลดตดแตก เมื่อไง เห็นบ่ การสระบวกล่ะพี่น้อง มาที่นี่ สระเหาะ เหาะน้อยๆ ที่ตาเฮ็ดไว้ให้เด้อค่ะ ข้างบนก็ได้ยาย เบิ่งพี่น้อง อื้อ ปลาข่อใหญ่หลายโตอยู่เด้อครับ ครับ วาสนาบ่ได้เกี่ยวข้าวมื้อนี้ ได้ปลาข่อนก็ยังดี บ่แม่นปลาข่อนน้อยนี่ ปลาเหาะน้อยของตับ เห็นบ่ ปลาดุกหมุดอยู่นี่นี่ เป็นไง น้ำสิเบิดแล้วพี่น้อง นี่ มาลงนี่อ่ะ มีแต่ขี้ต้มเว้ย นั่น อุ้ย ปลาเข็งแม่บักใหญ่เลย ล้างก่อน นี่อันมาก จับออก นี่กระแตงมันนึงนี่เด้อค่ะ มึง ปลาเข็งแม่บักใหญ่เลย เบิดล่ะ ไอ้หนังลงทางไหน อุ๊ย มันหมดพอแล้วนี่ ขอทาบ่ ขอทา เอ้ย จะไป กะปูก่อน อุ๊ย อีกเยอะ มีแต่ปลาเข็งแม่ใหญ่ๆ ปลาดุกก็มี ปลาดุก ปลาหยังเยอะ อยู่ในท่อหนึ่งรอบนี่ กะปูกินปลาเข็ง ฮอดปลาดุก ปลาดุกใส่งามๆเลย จะว่าอิหยังตอดมือดอก แต่ปลาเข็งกับปลาดุก มั่นใจจับปลาดุกมือเดียว มั่นใจแฮง น้ำบ่ลงอยู่นะ แม่ ปลาอะหยะเลย ปล่อยอีแม่กู เอาหนีนอนที่ตัวนอน โอ้ย นี่ปลาลงมา ไปเลย เอาย่าง เอา เฮ้ย อย่าเอายกขึ้นมา ยกขึ้นนี่ เอายกขึ้นมา มันก็มาผีตัว ยกเอาไว้ โอ้ย ยกขึ้น โอ้ย ตะแกรงเขาพังเบิด นี่ล่ะ เออ อุ้ย ขาเบิดพัง นั่นด้วย เบิดได้นี่ เบิด เออ แล้วแต่มึงสิออก รอบนี้มีแต่ปลาเข็งตัวใหญ่ๆ โอ้ย ออกมาติล่ะหมอเอ้ย อุ้ย ปลาเข็ง อี๊ด พอ เข็งดอกมันขมๆดี มึง จนเมื่อยเบิดแฮง อุ้ย แม่ปลาเข็งยะ มันมาใหญ่อยู่พี้นี่เอง หน้าตา โอ้ย ยังเมื่อย โชว์ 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 โชว์ให้เบิ่ง เดี๋ยวเป็นหาบเลยพี่น้อง ไปล้างปลามา ไปค่ะ ไปพ้อกันอยู่เฮือน มาที่นี่ ว้า พี่น้อง ฮอดเฮือนละ ขาดแจกปลา เอาลง เอาไว้ให้สลาวุธเขา นี่ขังไว้ให้เขาไปใส่แหนบกบเด้อ